오늘 배운 거 돌아서면 다 까먹는 당신. 구멍 뚫린 뇌로 살지 마세요. 성과를 내는 사람들, 기억력 천재들은 타고난 게 아닙니다. 그들이 쓰는 비밀병기, 이야기 연결법을 알려드릴게요. 랜덤 단어를 외워봅시다. 열쇠, 바나나, 자동차, 우주. 딱 2단계입니다. 상상하세요. 말도 안 되는 이야기를 만드세요. 열쇠가 박힌 바나나가 자동차를 운전해서 우주정거장으로 갑니다. 황당할수록 좋습니다. 우리의 뇌는 숫자가 아니라 이미지를 기억합니다. 이름, 숫자, 지식에 써보세요. 깜짝 놀랄 겁니다. 이건 인생을 바꾸는 세상 지식의 딱 1%입니다. 더 똑똑해지고 더 잘 살고 싶다면 안젤리노의 세상 지식을 지금 바로 구독하세요.